도시의 소음이 잦아든 새벽녘, 마음은 고요한 숲을 거닐고 싶어집니다. 바람에 흔들리는 나뭇잎 소리, 멀리서 들려오는 새들의 노래, 흙길 위에 떨어진 낙엽 한 장까지도 마음을 어루만지는 자연의 위로입니다. 나무 아래에 조용히 앉아있으면 세상의 걱정이 조금씩 멀어지고 내 안의 평화가 고개를 듭니다. 아무 말 없이 있어도 좋은 시간, 그냥 숨 쉬는 것만으로도 충분한 공간, 그것이 마음의 숲이지요. 우리에겐 그런 쉼이 꼭 필요합니다. 사랑하는 여러분, 오늘 하루는 마음의 숲을 천천히 거닐듯 조용하고 따뜻하게 보내시길 바랍니다. 잔잔한 행복이 곁에 머무르길 바랍니다.